ว่าแต่ละคน พวกเฮาอย่าใช้ชีวิตประมาท อย่าประมาทไป คำว่าประมาทนี่ มันก็มีหลายอย่างในความประมาท บางคนช่วงที่มีวัยหนุ่มอยู่หาเงินได้ ก็คิดว่ามันสิได้ตลอด บ่เห็นช่วงระยะเวลาที่มันแก่ชราลงไปหาบ่ได้ คิดว่าสิมีหมู่มีพวก คิดว่าสิมีผู้นั้นผู้นี้ซ่อยอยู่ตลอด ใช้เงินอย่างสุรุ่ยสุร่าย หาเงินมาได้ ได้เงินมาเลี้ยงฉลองความสำเร็จ กินเหล้ากินเบียร์ ฆ่าเป็ดฆ่าไก่ หลายอันหลายอย่าง ทำผิด พากันไปท่องไปเที่ยวตามช่องโสเภณีต่างๆ ตลอดทั้งร้องเพลงสนุกสนานเมามันไปเลย คิดว่ามันจะหาได้มาตลอด บ่เก็บบ่อดบ่ออมไว้ ใช้เงินไปในทางที่ผิด นั่นแหละ ใช้เงินไปในทางที่ทำลายตัวเอง ทั้งทางโลกและทางธรรมพร้อม กินเหล้ามันก็เป็นเหตุให้เป็นคนเสียสติบ้าใบ้ไปตั๊ว หรือเกิดอุบัติเหตุมั่ง หลายๆ อย่าง บ่ เป็นคนใจใหญ่ทำผิดพลาดนั่นนี่ หลายอันหลายแบบ ถ้าว่าเป็นอุบัติเหตุนั่นนี่ มื้อใหม่ขึ้นมาตื่นมา ไปทำงานได้ก็ทำอยู่ ก็ทำเพื่อไปกินเหล้าอีก ทำเพื่อไปเที่ยวอีก ทำเพื่อไปหลายๆ อย่าง นั่นแหละ บางคนก็เกิดอุบัติเหตุ เงินเก็บก็บ่มีบาดนี้ เราคิดว่าหมู่พวกสิอยู่กับตัวเองตลอดจั่งซี้ บ่ได้อยู่เด้อ อยู่แต่บัดกินนั่นน่ะ หายากอยู่ดอก มิตรแท้สหายแท้นั่นน่ะ ที่มาดูแลกันเวลาเจ็บไข้ได้ป่วย เวลาบ่มี จั่งเก่งก็อยู่ระยะหนึ่ง เขาก็จำเป็นที่จะหากินของเขาเอง นั่น มันก็ไปหั่นนั่นนะ นั่นแหละ บางคน 80 90 หาเงินพอได้ซื้อข้าวกินเอง มันบ่ธรรมดาเด้เรื่องนี้นะ ให้พวกเฮาว่า อย่าพากันใช้ชีวิตอย่างประมาท การหาเงินหาทองก็ดี เก็บไว้ ทุกคนเกิดมามีทุนเก่าโดยบุญ โดยความเป็นมนุษย์ทั้งนั้นแหละ แต่ว่าเฮานี่สิใช้บุญเก่าจนเบิดแล้ว เคยได้ยินล่ะ คนเป็นมันเบิดบุญ เบิดความสงบภายในใจ เพราะว่าขาดคุณธรรม ขาดธรรมะเป็นเครื่องหล่อเลี้ยง ขาดธรรมะเป็นเครื่องเตือนสติตัวเองเด้ คนเป็นเบิดบุญ แต่กี้เคยลงทุนนั่นนี่ ได้กำไรมาเลย ได้กำไรมาเลย เย่อหยิ่งจองหองมาเลย ก็มีเด้บัดนี้ เกิดการรังแกข่มเหงนั่นนี่ เห็นว่าชีวิตมันบ่แน่นอน เกิดภัยพิบัติเกิดขึ้นมา เบิดเนื้อเบิดตัวเลยก็มี บางคนทำอสังหาริมทรัพย์ เฮ็ดบ้านที่ดินขายจั่งซี้ เกิดแผ่นดินถล่มก็มี เกิดไฟไหม้ก็มี นั่น ฉิบหายไปเลย เบิดเนื้อเบิดตัวขึ้นมาก็มี นั่น จั่งซั้นล่ะ เพราะว่าบ่มีเครื่องปกป้องคุ้มครองตัวเอง บ่สร้างบุญกุศลเอาไว้ บ่ให้ทาน การกุศล บ่รักษาศีล แล้วก็บ่ฟังธรรม ก็เลยบ่มีเครื่องเตือนสติตัวเอง บางคนก็ใช้เงินไปในทางที่เลี้ยงปศุสัตว์ หรือสุว่ามีอาชีพเลี้ยงหมู เพาะพันธุ์หมู ตลอดทั้งเป็นพ่อค้าส่งออกเนื้อหมูต่างๆ และพันธุ์หมูต่างๆ บาดมันสิเกิดวิกฤต หมูเกิดเป็นโรค ตายเบิดเลย ทั้งๆ ที่พอดีกำลังลงทุนเบิดแล้วจั่งซี้ แล้วก็คิดว่ามันสิได้หลายกว่าเก่า ตอนแรกอาจสิเลี้ยงอยู่ในหมูทั้งเบิด 300,000 โต บ้า กูเอาล้านหนึ่งนะ กู้เงินมาได้ เครดิตดี ซื้อหมูน้อย หรือเพาะหยังต่างๆ มาสารพัดนั่นแหละ สุดท้ายหมูเกิดอหิวาต์ ป่วยเป็นโรค ตายเบิดโรงงาน จั่งซั้นก็มี เบิดตนเบิดโต นั่นแหละ ถือว่าความประมาทในเทิงทางโลกและทางธรรม